มาใดมาใด มาเด้อมาเด้อพี่น้อง มื้อนี้เข้าสวนเก็บผักสลัดสีม่วงของเฮาเนาะจ้า แต่จริงๆ แล้วน้องเป็นผักสลัดสีแดง แต่ว่าน้องรับแสงแดดบ่พอ น้องก็เลยกลายเป็นสีม่วงจ้า แต่ถ้าได้รับแสงแดดเพียงพอ น้องสิกลายเป็นสีแดงอ่องตองคือแก้มคนเก็บเลยจ้า มื้อนี้เก็บผักสลัดว่าสิกินเมี่ยงกุ้งเผาจ้า มื้อนี้ไปตลาดนัดมาได้กุ้งขาวกับกุ้งก้ามกรามมาค่ะ ก็เลยเก็บผัก แล้วกับผักบางส่วนก็ซื้อมาแต่ตลาดเนาะค่ะ เพราะว่าอยู่ในสวนของเฮาบ่ทันใหญ่ อยู่ในสวนก็สิมีผักสะระแหน่นำแหน่ เฮาก็เก็บเด็ดมา แต่ว่าผักก็จักเป็นอิหยังดอก หัวหยองๆ กูดๆ และแล้วเฮาก็สิไปล้างกุ้ง อันนี้คือสิเป็นกุ้งก้ามกราม ไข่อยู่ท้อง แล้วก็สิมีไข่อยู่หัวนำจ้า เฮาก็สิทำการล้างทำความสะอาด แล้วก็ตัดหนวดเนาะจ้า มื้อนี้ สงสัยตอนแรกก็สิคิดว่ามีแต่กุ้งตัวผู้คือมีหนวดสุดโตแท้ บ่ได้แท้ กุ้งตัวแม่ก็มีหนวดคือกันจ้า แล้วก็มีไข่ อันนี้ผ่าหลังแล้วก็เอาไปย่างจ้า อันสิลองเบิ่งนะคะ เพราะว่าเห็นเพิ่นย่างแล้วก็ย่างเนยผ่าหลังเป็นตาแซ่บตาแซ่บค่ะพี่น้อง แต่ว่ามื้อนี้บ่มีเนยเนาะค่ะ เพราะว่าบ่ได้เตรียมพร้อม บ่ได้ตั้งตัวว่าสิไปตลาดพร้อมจ้า แค่ผ่านก็เลยคิดอยากกินก็เลยแวะลงไปซื้อ มากะจัดแจงเป็นที่เรียบร้อย ตัดหนวดกุ้งตัวผู้ถิ่มเป็นที่เรียบร้อย เบิ่งไปเบิ่งมาแม่นกุ้งโตแม่ และแล้วเฮาก็เอาไปผ่าหลังไปย่างสองสามโต ที่เหลือก็บ่ได้ผ่าย่างเลยค่ะ อันนี้คือการผ่าท้องเนาะค่ะ บ่ได้ผ่าหลัง โตนี้ผ่าแล้วก็งะๆ ออกจักหน่อย แล้วเฮาก็สิเอาไปย่าง มันก็สิฟดบอกๆ แล้วเฮาก็สิตักกินมันกับข้าวสวย แซ่บนัวค่ะพี่น้องค่ะ อันเฮาสิลองผ่าจั่งซี้จักสองสามโตเนาะค่ะ แต่กรรไกรเฮาก็บ่ค่อยคมเท่าใด เพราะว่าบ่ค่อยได้ใช้งาน ส่วนมากสิเอาไปตัดผัก มื้อนี้เอามาตัดกุ้ง มันก็เลยบ่คมค่ะ และแล้วเป็นจั่งใด บีได้แล้ว เอาไปย่างเลยจ้า มื้อนี้ก็เฮาก็สิย่างอยู่ในสวนของเฮานี่แหละจ้า เพราะว่าบรรยากาศดีบ่ฮ้อนจ้า ก็เลยตั้งเตาย่างกุ้งเลยค่ะ บรรยากาศตอนค่ำๆ ก็ลมก็สิพัดเย็นว่อยๆ แล้วก็ยุงก็สิแตกตื่นออกมาหลายเติบ เพราะว่ายุงหอมกุ้ง ยุงก็สิออกมาเบิ่งว่ามาเฮ็ดอิหยังอยู่นี่น้อ เพราะว่ามื้อนี้ตั้งใจสิมาถ่ายคลิปอยู่นี่ ก็เลยเป็นจั่งซี้จ้าพี่น้องจ้า ย่างไปย่างมาก็สิเป็นสีเหลืองอ่องตอง แล้วเฮาก็สิมาล้างกุ้งขาวเนาะค่ะ อันนี้ก็สิเป็นกุ้งขาวของเฮาที่ซื้อมา เอามาครึ่งโลค่ะ เพราะว่าบ่ได้เอาหลาย ตอนนี้ยังบ่อยากกินหลาย ย้านตุ้ย ก็เลยกินอย่างละนิดอย่างละหน่อยจ้า เฮาก็ล้างทำความสะอาดคือเก่าค่ะพี่น้อง บ่ได้แกะเนาะค่ะ มื้อนี้อยากกินย่าง ปกติก็สิแกะเอาไปเฮ็ดกุ้งแช่น้ำปลา หรือว่ากุ้งสะดุ้งนั่นก็แซ่บคือกัน แต่มื้อนี้เฮาสิเอาไปย่างเนาะค่ะ มื้อนี้บ่ได้ตัดหนวดเนาะจ้า กุ้งขาวเฮาก็สิเอาล้างใส่ถาดแล้วก็ไปย่างใส่เตาถ่านเลยเนาะจ้า สิได้แซ่บนัว หลังจากนั้นน่ะ เฮาก็สิมาล้างผักต่อทำความสะอาดเนาะค่ะ มื้อนี้เฮาก็สิกินเมี่ยงกุ้งหรือว่าพันกุ้งนั่นเอง น้ำจิ้มเฮา